न्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्णा चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। సో ఇప్పుడు జయ విజయులు హిరణ్యాక్ష హిరణ్యకశిపుగా వాళ్ళ జన్మం తర్వాత వాళ్ళు హిరణ్యాక్షాది మొదటిగా మేము వాళ్ళ కార్యకలాపాలు వింటున్నాము. హిరణ్యకశిపుది 7వ స్కందంలో వింటాం. ప్రహ్లాద్ మహారాజు వాళ్ళ కార్యకలాపాలు విన్నప్పుడు అప్పుడు హిరణ్యకశిపుది వింటాం అప్పుడు. సో ఇప్పుడు ఫస్ట్గా ఇప్పుడు హిరణ్యాక్షాది ఇక్కడ 3వ స్కందంలో మేము వింటుండేది. సో హిరణ్యాక్ష హిరణ్యకశిపు సో వాళ్ళు ఎంత శక్తిమంతులు అంటే ఇక్కడ చెప్తున్నారు, ఇక్కడ అంత దేవతలు కూడా వీళ్ళకి ఏమీ సమం లేదు. సో దేవతలు సో వాళ్ళు అడ్మినిస్ట్రేటర్స్. ఈ భగవంతుడు ఈ భౌతిక జగత్తుని కార్యనిర్వహించుతుండేది దేవతల ద్వారా. సో వాళ్ళకి చాలా డిపార్ట్మెంట్స్ వాళ్ళ కంట్రోల్లో ఉన్నాయి. వర్షంకి ఇంద్రుడు ఉన్నారు, సో నీళ్ళకి వరుణుడు, గాలి వాయుదేవ, ఇంకా వెలుగుకి సూర్యుడు, అగ్నిదేవ, చాలా దేవతలు ఉన్నారు. సో వాళ్ళది ఒక సమయం ఉంది, కాలచక్రం పైన వాళ్ళకి కంట్రోల్ ఉంటుంది. వాళ్ళకి చాలా ఎక్కువగా తక్కువగా అంటే ఒక మన్వంతర అని చెప్పాను. మన్వంతర ఒక మను సమయం. సో దాంట్లో ఈ దేవతలు వాళ్ళు అప్పుడు కార్యనిర్వహిస్తుంటారు. సో ఒక మన్వంతరం అంటే ఆల్మోస్ట్ 71 మహాయుగాస్, ఒక మను సమయం. సో అప్పుడు ఒక ఇంద్రుడు ఉంటారు, ఇది పోస్ట్ పదవీలు ఇవన్నీ. సో దేవతలకి రాజు దేవేంద్ర. సో వాళ్ళ క్రింద ఎన్నో దేవతలు ఉంటారు. ఇంకా కొంత పవర్ఫుల్ దేవతలు అంటే వాళ్ళు ఆల్మోస్ట్ ఇంకా ఒక మన్వంతరకినా ఎక్కువగా ఉండొచ్చు. ఇక్కడ సామాన్యంగా దేవతల సమయం ఒక మన్వంతరం. సో ఆ సమయం వరకు వాళ్ళ చాలా శక్తి పొంది భగవంతుడి అనుగ్రహం నుండి భగవంతుడు వాళ్ళు ఎల్లప్పుడూ రక్షించుతుంటారు. విష్ణు భక్త భవేద్దైవ ఆసురస్తద్ విపర్య. సో దేవతలు అంటే విష్ణు భక్తులు, భగవంతుడ భక్తులు వాళ్ళు. సో భగవంతుడ రక్షణల ఆశ్రయంలో ఉన్నారు. అయితే హిరణ్యకశిపు వీళ్ళు దేవతలు కాదు వీళ్ళు. సో వాళ్ళకి కొంత సమయం అయితే వాళ్ళు దేవతల ఇది అధికారాన్ని వాళ్ళు వహించుకున్నారు. హిరణ్యకశిపు ఇద్దరు సహోదరులు. సో దేవతలు వీళ్ళకి వీళ్ళ ఎదుట వాళ్ళ శక్తి ఏమీ లేదు, సామర్థ్యం లేవు వాళ్ళది. ఇక్కడ చెప్తుండేది వాళ్ళు గరుడ వాళ్ళ ఎదుట సర్పాలు ఎలా దాచుకుంటుందో అలా దేవతలంతా దాచుకున్నాడు అని చెప్తున్నాడు. సో దేవతలు అంత సామర్థ్యం, అంత శక్తి సో మనము ఆలోచించే కాదు. సో ఒక సమయం వర్షం వస్తే, ఒక మంచు గుడుగు వస్తే మనకి భయం అవుతుంది.
సో దేవతలు ఇంద్రుడు వాళ్ళ వజ్రాయుధం నుండి వాళ్ళు ఈ వర్షం కురిపించేది. సో వాళ్ళ శక్తి చూడవచ్చు మనం. ఇంకా ఒక్కొక్క టైము చాలా ఎక్కువ ఎండ, హాట్ సూర్యుడు. సో సూర్యుడు చలన ఎంత దీనిగా జరుగుతూ ఉంది, ఇంత చాలా స్పీడ్గా. సూర్యుడు సైజ్ ఎంత మనకు మన భూమికి 14,000 టైమ్స్ ఏమో చెప్తారు. 14,000 మన భూమి ఉన్నట్లు ఒక దీన్ని సంగ్రహించుకుంటే అది సూర్యుడిది. సో అంత పెద్ద గ్రహం అవుతున్న వాళ్ళు కూడా చలనంగా ఉన్నారు, అంత శక్తివంతులు. సూర్య వివస్వాన్ సూర్యుడు. సో బట్ ఇవి చెప్తున్నారు హిరణ్యాక్షరానికశిపు ఎంత ఇంకా శక్తివంతులయ్యారంటే ఈ దేవతలు కూడా వాళ్ళని వాళ్ళ ఎదుట వాళ్ళ శక్తిని చూపించే కాదు వాళ్ళకి. అయితే దేవతలు భగవంతుడ సేవకులైన కారణమున వాళ్ళ శక్తిని వాళ్ళు దుర్వినియోగించారు. వాళ్ళు భగవంతుడి సేవ, భగవంతుల అనుగ్రహానికి దాన్ని వినియోగిస్తారు. సో వాళ్ళు అది దేవతలు. అయితే దానివల్ల అంటే భగవద్గీతలో మేము వినేది ప్రవృత్తించ నివృత్తించ నా విదుర్ అసురాజన. సో ప్రవృత్తి ఏమి చేయాలి, నివృత్తి ఏమి చేయరాదు. సో అసురులకి అది తెలియదు. నా శౌచం నాపి చాచారు నా సత్యం తేషు విద్యతి. సో వాళ్ళ ఏది ఒక శుచిత్వం లేదు, ఏది ఆచారాలు మంచి ఆచారాలు సదాచారాలు లేవు. నా శౌచం నా చాపి చాచారో నా సత్యం తేషు విద్యతి. ఏది సత్యము లేదు వాళ్ళకి. అసుర ప్రవృత్తి అంటే ఇంద్రియ సుఖం, ఇంద్రియ తృప్తి, అదొకటే వాళ్ళ ఉద్దేశం. సో నతే విధు స్వార్థగతి మీ విష్ణు. సో యాక్చువల్లీ మనం మన స్వార్థగతి మనకు ప్రతి ఒక్క జీవుడికి స్వార్థగతి అంటే విష్ణుని సేవ, విష్ణుని సంతృప్తి చేసేది మన స్వార్థం. ఓకే, అసురభావంలో అది మనకు తెలియదు. మనకు అప్పుడు ఎలా తెలియదు, దురాశయాయే బహిరర్థమాని. దురాశ, ఆశ, భౌతిక కోరికలు చాలా విపరీతంగా అయినప్పుడు దురాశయాయ బహిరర్థం, బాహ్యంగా మాత్రం మనకు కనిపిస్తుంది. మనకి అందాయతాందే రూపనీయమాన తేభీషతంత్ర వృధామి బుద్ధ. సో ఈ అసురులు హిరణ్యాక్షరణ్యకశిపు చాలా శక్తివంతులు అవుతే కూడా వాళ్ళు దాని నుండి వాళ్ళకి తృప్తి లేవు చెప్తారు. హిరణ్యాక్ష కూడా హిరణ్యకశిపు వాళ్ళకి భౌతిక వస్తువుల్ని పొందే ద్వారా ఆనందము, శాంతి అది కాదు, అది దొరకదు. సో ఇప్పుడు ఈ శక్తి నుండి హిరణ్యాక్షుడు ఏం చేస్తారు, ఇప్పుడు సంపూర్ణ విశ్వంలోనే ప్రయాణిస్తున్నారు, చూపేదానికి ఇంత శక్తిమంతుడు నేను. సో నా ఎదుట సమం ఎవరు లేరు. సో చాలా బాగా ప్రభుపాదు కమెంట్ చేస్తారు. ఇది అసుర స్వభావము ఈ విధమైనది. ఆ శక్తి వచ్చినప్పుడు వాళ్ళు చూపాలి ఇంకొకరికి, నా సమం ఎవరు లేరు, నేనే చాలా గొప్పవాడు. దాని నుండి వాళ్ళు ఇంకా అమాయక ప్రజల్ని, అమాయక వ్యక్తిని వాళ్ళకి హింస చేసేది. అధికారం దొరుకుతుంది భక్తులకి. వాళ్ళకి అధికారం దొరికినప్పుడు వాళ్ళు భగవంతుడ ప్రతినిధిగా, వాళ్ళు భగవంతుడ పరంగా వాళ్ళు కార్యకలాపాలు చేసేది. యుధిష్ఠిర్ మహారాజు చాలా గొప్ప రాజు, ధర్మరాజు యుధిష్ఠిరుడు. సో అయితే వాళ్ళు దొరికినప్పుడు, అధికారం దొరికినప్పుడు వాళ్ళు దుర్వినియోగించలేవాడు. లేకుంటే పాండవులు, అర్జునుడు అంత సామర్థ్యం, అంత శక్తి. అయితే దాన్ని భగవంతుడ కోరికలు పూరించేదానికి భగవంతుడ ప్రతినిధిగా వాళ్ళు కార్యం నిర్వహించింది. నరదేవ అని చెప్తుంటారు, రాజర్షి అని చెప్తుంటారు. సో భక్తులు భగవంతుడు ప్రతినిధిగా నరదేవ అని చెప్తారు, లేకుంటే రాజర్షి అని చెప్తారు వాళ్ళ కార్యక్రమం. అయితే అసుర స్వభావంలో అది కాదు, వాళ్ళు తమ స్వార్థానికి. మనము ఇక చరిత్రలో కూడా వినేది, ఎన్నెన్నో దేశాలు వాళ్ళకి అధికారం దొరికినప్పుడు వాళ్ళు వేరే దేశం పైన వాళ్ళని స్లేవ్స్గా తీసేసిందో. సో అంతా చెప్పేది వినేది మనము. ఎంతో మంది ఆఫ్రికా నుండి, ఇంకో దేశం నుండి అంత స్లేవ్స్గా వాళ్ళని తీసుకొని వెళ్ళారు అమెరికాకి.
దాంట్లో ఒక అధికారం దొరికింది వాళ్ళకి, వాళ్ళకి శక్తి ఉంది వాళ్ళకి. ఉన్నప్పుడు ఇంకొక సమాజం పైన వాళ్ళని అంత హింస చేసేది వాళ్ళు. ఇదొకటి, ఇది చరిత్ర. ఇది భౌతిక జగత్తులో ఎవరికైనా ఆ శక్తి దొరికితే దాన్ని దుర్వినియోగించే ఒక ప్రవృత్తి. సో అలెగ్జాండర్ ఒకటి ఇది చెప్తారు. అలెగ్జాండర్ ఇక్కడ ఉండినో వాళ్ళే వస్తుండ్రి గ్రీస్. అక్కడి నుంచి ఒక్కో దేశం ఇంకొక దేశం అంతా వాళ్ళు ప్రయాణం చేస్తుంది, అంతా లూట్ చేసి అంతా వస్తుంటారు. సో వచ్చినప్పుడు ఇక్కడ చెప్తారు, ఇక్కడ బార్డర్ రీజన్ ఇక్కడ ఇండియా దీంట్లో ఇక్కడ. సో అక్కడ ఎవరో ఒక దొంగ అంట. సో దొంగని వాళ్ళు అరెస్ట్ చేశారంట వాళ్ళ సైనికులు. సో వాళ్ళు అరెస్ట్ చేసి తీసుకొని వస్తే అలెగ్జాండర్ ఎదుట ఆ దొంగ చెప్పింది, నన్ను యారు మీరు బంధించుతున్నారు అని. అంటే నేను చిన్న దొంగ, నువ్వు పెద్ద దొంగను అని వాళ్ళు అలెగ్జాండర్ చెప్పారు. అంటే ఆ వ్యక్తి కొంత సామర్థ్యం, కొంత శక్తి నుండి, దీని నుండి బుద్ధి నుండి వాళ్ళు చిన్న దొంగతనం చేస్తున్నారు. అయితే ఈ మహారాజు అలెగ్జాండర్ ఈ వ్యక్తి పెద్ద దొంగతనం చేస్తుంది. సో ఇది దొంగతనమే, మనకి చేరేది కాదు, మనము దానికి న్యాయం పొందాలి. సో ఇది దొంగతనమే. సో ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత తేన ధ్యక్తేన భుంజిత మాగృద కస్య స్విద్దనం. ప్రతి ఒక్కటి చేరేది కృష్ణుడికి. ఈశావాస్యం ఇదం సర్వం, ప్రతి ఒక్కటి కృష్ణుడికి చేరేది. సో మంది ఏది కాదు. ఇక్కడ తాత్కాలికంగా ఇది మనది, నాది అని మనం చెప్పేది. ప్రతి ఒక్కటి ఇక్కడ విడిచిపోవాలి, మనం ఏది ఇక్కడ తీసుకొని వెళ్ళేది కాదు. సో ఆ విధంగా ఒక చిన్న దొంగతనం కావచ్చు, లేదంటే పెద్దగా ఒక మహారాజుగా పెద్ద ఒక శక్తిమంత ఇద్దరు కాన్కరర్ ఈ విధంగా చేది దొంగతనం అనేది. సో అది ఆ తర్వాత అలెగ్జాండర్ కొంచెం ఆలోచించి కరెక్ట్, ఈ వ్యక్తి చెప్పేది కరెక్ట్ అని వాళ్ళు విడిచేశారు ఆ దొంగని. సో ఎనీవే, సో అసుర ప్రవృత్తి ఇప్పుడు హిరణ్యాక్ష చూపుతుండేది దేవతలందరి పైనను వినాకారణం. వెనకాలి అంటే యుద్ధం అవుతుండే, అయితే కారణం ఉంటుండే. ధర్మయుద్ధం అంటే ఎవరు ధర్మ పరిపాలన చేస్తాలి. అప్పుడు ఆ రాజుకు ఒక అధికారం ఉంటుంది. తన నైబరింగ్ కింగ్ పైన, ఇంకొక వ్యక్తి పైన నువ్వు ఎలా ధర్మం పాలించాలి, సనాతన ధర్మం. సో ఆ కారణమున వాళ్ళు యుద్ధం చేయొచ్చు. దాన్ని ఎన్ఫోర్స్ చేసేదానికి అంటే భగవంతుడి పరంగా వాళ్ళు నరదేవులుగా వండుకొని వాళ్ళు ప్రతి ఒక్కరూ ఆధ్యాత్మిక దీన్ని లక్ష్యం పెట్టుకొని ఉన్నారా, అది వాళ్ళు కార్యనిర్వహించలేదే వాళ్ళు యుద్ధం చేయొచ్చు వాళ్ళపై. సో ఆ విధంగా యుద్ధం ఉంటాయి. సో అదే ఇప్పుడు హిరణ్యాక్ష ఆ కారణం కాదు. హిరణ్యాక్షుడు తన సామర్థ్యం చూపేదానికి యుద్ధం చేస్తున్నాడు. నాకిన ఇంకెవరు గొప్పవాడు లేరు. భగవంతుడికి సమం ఎవరు లేరు. అయితే ఇది అసురత్వంలో భగవంతుడు లేడు, నేనే భగవంతుడు, నా సమం ఎవరు లేరు అని ఒక భావన. సో హిరణ్యాక్ష దాని నుండి ఇప్పుడు సంపూర్ణ విశ్వంలో అన్ని లోకాలని వాళ్ళు ప్రయాణించుతున్నారు. అంత సామర్థ్యం హిరణ్యాక్ష. సో ఆ సామర్థ్యం నుండి వాళ్ళు వరుణుడు దగ్గర వెళ్తారు. సో ఇప్పుడు మనం వింటామది, వరుణుడి దగ్గర వెళ్ళినప్పుడు వరుణుడిని కూడా వాళ్ళు ఛాలెంజ్ చేస్తారు. సో వరుణ ఒక గొప్ప దేవతలు, భక్తులు వాళ్ళు. సో వాళ్ళకి తెలుస్తుంది ఈ వ్యక్తి ఇక్కడ సంపూర్ణ మద ప్రభావంలో ఉన్నారు. సో ఈ వ్యక్తితో మనం ఎంత మాట్లాడి ఏమి ప్రయోజనం లేవు. సో వాళ్ళు నువ్వు భగవంతుడి పైన ఫైట్ చేయాలి, భగవంతుడు వస్తున్నారు వరాహ రూపంలో, నువ్వు వాళ్ళని ఫైట్ చేయాలి మీరు అని వాళ్ళకి చెప్తారు. సో మీరేం ఛాలెంజ్, మీరు అంత చూపాలి, మీ యొక్క సామర్థ్యం, మీ యొక్క శక్తిని దాన్ని ప్రయోగించాలి, దాన్ని భగవంతుడు ఎదుట మీరు చూపియండి అని వాళ్ళకి చెప్తారు. సో బాణాసుర కూడా ఇదే విధంగా చెప్తారు. బాణాసురుడు ఒక అసురుడు. శివుడు ఒక సామర్థ్యం అనుగ్రహం నుండి వాళ్ళకి దొరికేది.
వాళ్ళకి దొరికేది 1000 చేతులు. సో ఆ 1000 చేతులు దొరికినప్పుడు ఆయా బణాసుర కూడా దాన్ని ఆ శక్తిని ప్రయోగించాలి. అంటే ఒక ఇచ్చింగ్ ఉన్నట్టు, ఒక అంత చేతులు ఉన్నాయి, అంత శక్తి ఉంది, సామర్థ్యం ఉంది, ఎవరు తన సమయం ఎవరు లేరు. సో కొంత సమయం ఏం చేస్తుంటారంటే పెద్ద పెద్ద పర్వతాలని వాళ్ళు పీస్ దాన్ని చేస్తుంటారంట ఎవరు, బాణాసురుడు. సో ఒక సమయంకి అప్పుడు శివుడి దగ్గర వెళ్తారు, శివుడికి ఇచ్చేవాడు చెప్తారు, నాకు మీరు 1000 చేతులు అనుగ్రహించారు, అయితే ఈ 1000 చేతులని నేను ఎవరిపైన వినియోగిస్తాను, ఎవరు నాకు సమమే ఎవరు లేరు. సో అప్పుడు శివుడు చెప్పేది, వస్తుంది ఒక రోజు వస్తుంది, నీకు నీ నీ ఎదుట ఫైట్ చేసే ఒక వ్యక్తి వస్తారు, అప్పుడు నీ గర్వం అంతా కూడా అంత నాశనం అవుతుంది, అహంకారం అంతా నాశనం అవుతుంది. సో ఇదంతా భౌతిక జగత్తులో ఇది ఒక శక్తి. సో వచ్చినప్పుడు మనం గర్వం వచ్చేది, ఒక ఇది వచ్చే ఒక ప్రవృత్తి, అసుర ప్రవృత్తి, ఇవంతా ఇది. ఇక్కడ అసురులు సాధారణంగా దృఢకాయులై ఉందురు కనుకనే వారి మనస్థితిలో వారి శక్తియు అసాధారణంగా ఉంది. ఈ విశ్వమందలి ఏ జీవి చేతను సంహరింపబడినటువంటి వరమును బడిసిన హిరణ్యాక్ష దాదాపుగా అమరులైరి, ఆ విధంగా వారు పూర్తిగా భయరహితులైరి. యాక్చువల్లీ ఎవరు అమరులు లేరు భౌతిక జగత్తు ప్రతి ఒక్కరు కూడా మర్త్యలోక, ఇక్కడ మృత్యు ఇక్కడ ఖండితంగా వస్తుంది. ఇక్కడ అది ఊరికే సమయం అంతే. అది మనకు కొన్ని జీవులు కొన్ని క్షణాలు, కొన్ని గంటలో ఉంటుంది, మనము కొంత సంవత్సరాలు మన ఆయుష్. దేవతలది వాళ్ళది కూడా ఒక మనకు ఆ లెక్కంలో లక్ష సంవత్సరాలు అనిపించవచ్చు, అది కూడా అంతిమవుతుంది. బ్రహ్ముడు వాళ్ళది కూడా అంతిమవుతుంది. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున. సో బ్రహ్మలోకం నుండి అన్ని క్రింద లోకాల వరకు ప్రతి ఒక్కరు ఇక్కడ మృత్యుని స్వీకరించాలి. జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషాను దర్శనం. సో ఈ 4 ఇది ఇక్కడ మస్ట్, ఈ రోగస్థితి మస్ట్. సో ఇక్కడ మనకు మన స్వరూపము భగవంతుడు, మనం సేవకులు, నిత్య సేవకులు. భగవంతుడు సచ్చిదానంద స్వరూపంగా ఉన్నట్లు మనము కూడా సచ్చిదానంద స్వరూపాలు. ఇది మన అస్తిత్వం. అయితే ఇది ఈ భౌతిక జగత్తులో కాదు, ఇది ఆధ్యాత్మిక స్థాయిలో సాధ్యమవుతుంది. అప్పుడు మనము నిత్య అస్తిత్వం, సంపూర్ణ జ్ఞానం, సంపూర్ణ ఆనందం, భగవంతుల భగవంతుడి సంబంధం లేక కాదు. అది కొంత సమయం అంతే. అది మరలా మనము భౌతిక దీంట్లో మనము బంధనంలో మనం ఇది అవుతాము. ఓకే, హరే కృష్ణ. నేను ఈరోజు ఎండ్ చేస్తాను, మీరు కంటిన్యూ చేయండి.